కరోనా వైరస్ వ్యాప్తి కారణంగా ఎందరో వివిధ ఆరోగ్య సమస్యలకు గురయ్యారు. జ్వరం మొదలుకొని తీవ్ర శ్వాస వ్యాధుల వరకు ఎన్నింటినో ఎదుర్కొంటున్నారు. కోవిడ్ కారణంగానే ఇలాంటి సమస్యలు వస్తున్నట్లు వైద్యులు గుర్తించారు. దాంతో ఎలాంటి సమస్యలను చూడాల్సి వస్తుందో అని కోవిడ్కు గురైన వాళ్ళు భయపడిపోతున్నారు. చాలా మందిలో కరోనా తగ్గినప్పటికీ పొడి దగ్గు మాత్రం తగ్గడం లేదని ఆందోళన వ్యక్తం చేస్తున్నారు. దీనికి సంబంధించి కొన్ని విషయాలు ఇప్పుడు తెలుసుకుందాం. కరోనా వైరస్ వ్యాప్తి సెకండ్ నుంచి థర్డ్ వేవ్కు చేరుకున్నది. ఇప్పటికే చాలా ప్రాంతాల్లో థర్డ్ వేవ్ కేసులు నమోదవుతున్నాయి. పాఠశాలలు ప్రారంభమైన భయం గుప్పెట్లోనే చిన్నారులు కాలం వెళ్లదీస్తున్నారు. పిల్లలను బయటకు పంపేందుకు తల్లిదండ్రులు ఒప్పుకోవడం లేదు. కరోనాకు గురైన వారిలో వివిధ ఆరోగ్య సమస్యలు వస్తుండడం వీరి భయానికి కారణమని చెప్పవచ్చు. కోవిడ్ వచ్చి తగ్గిన కొద్ది మందిలో మొదట్లో మామూలుగానే అనిపించినా కొద్ది రోజుల తర్వాత ఆరోగ్య సమస్యలు తలెత్తుతున్నాయి. మరికొందరు 2-3 నెలల వరకు ఇబ్బంది పడుతున్నారు. చాలా మంది ఏంటంటే కరోనా ఇన్ఫెక్షన్కి గురైన వాళ్ళు పూర్తిగా తగ్గిపోయాక కూడా చాలా నెలల తర్వాత కూడా పొడి దగ్గుతో వస్తూ ఉన్నారు. దీనికి మనం కారణాలు కానీ గమనిస్తే ముఖ్యంగా 2 కారణాలు ఉన్నాయి. మొదటిది ఏంటంటే కరోనా వచ్చాక, కరోనా అనేది వైరల్ ఇన్ఫెక్షన్ కాబట్టి లంగ్స్లో న్యూమోనియాగా మారి పూర్తిగా తగ్గుముఖం పట్టాక తగ్గిపోతూ ఉన్నప్పుడు లోపల ఏదైతే న్యూమోనియా ఉందో అది హీల్ అవుతూ లంగ్ ఫైబ్రోసిస్లోకి వెళ్తుందన్నమాట. ఈ లంగ్ ఫైబ్రోసిస్ మనకి అర్థం అవ్వాలంటే స్పాంజ్ లాగా ఉండే ఊపిరితిత్తులు ఏంటంటే ఇటుకరాయిలాగా మారిపోవడం. కానీ మనం ముఖ్యంగా గమనించింది ఏంటంటే ఎంత సివియర్ ఫైబ్రోసిస్ వచ్చినా కానీ మనుషులను బట్టి వాళ్ళ శరీర తీరును బట్టి 1 రోజుల నుంచి 3 నెలల లోపల చాలా మందికి పూర్తిగా నార్మల్ అయిపోతున్నాయి లంగ్స్. కొంతమందిలో మాత్రం ఆ లంగ్ ఫైబ్రోసిస్ అలానే ఉండిపోయి వాళ్ళు చిన్న పని చేసినా, కొద్ది దూరం నడిచినా, మెట్లెక్కిన ఆయాసపడడం, అలానే ఏదన్నా పడని వాటికి ఎక్స్పోజ్ అయినప్పుడు, ఎక్కువగా మాట్లాడినప్పుడు, అది నడిచినప్పుడు, బరువైన పనులు చేసినప్పుడు, వెల్లికలా పడుకున్నప్పుడు పొడి దగ్గర రావడం చాలా మందిలో మనం చూస్తూ ఉన్నాం. సో దీనికి రీజన్ మనం చూస్తే అది పోస్ట్ కోవిడ్ లంగ్ ఫైబ్రోసిస్ వల్ల. ఇంకో రెండో రకమైన కారణం కానీ చూస్తే అందరూ ముఖ్యంగా గమనించాల్సింది, గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఆస్తమా ఏదైతే అలర్జీకి సంబంధించిన ప్రాబ్లం ఉంటుందో సాధారణంగా చిన్న వయసులో రిపీటెడ్గా పిల్లలకి రెస్పిరేటరీ సిన్సిషియల్ వైరస్ కానివ్వండి, లేదంటే ఇన్ఫ్లుయెన్జా ఎక్కువ వస్తూ ఉంటుంది కాబట్టి పోస్ట్ వైరల్ బ్రాంకోస్పాజం లేదంటే పోస్ట్ వైరల్ ఇన్ఫెక్షన్ తర్వాత చాలామందికి ఊపిరితిత్తుల ట్యూబ్స్ ఏవైతే ఉంటే దాని లోపల అంత వాపు వచ్చేసి లంగ్స్ ష్రింక్ అవ్వడం, ఊపిరితిత్తులు గొట్టాలు ష్రింక్ అవ్వడం జరుగుతూ ఉంటుంది. ఇన్ఫెక్టివ్ బ్రాంకలైటిస్ అంటాం. చాలా మందిలో ఏంటంటే పిల్లలు అది రిపీటెడ్గా వచ్చేది ఆస్తమాకి దారి తీయడం, పొడి దగ్గర రావడం, ఆయాస పడిపోవడం, డొక్కలెగరేయడం, సరిగ్గా నిద్రలేకపోవడం, వీజింగ్, ఇవన్నీ చూస్తూ ఉంటాం. కరోనా సెకండ్ వేవ్ మొదలైనప్పటి నుంచి చాలా మంది బాధితుల్లో పొడి దగ్గు కనిపించింది. కోవిడ్తో బాధపడుతున్న 60 నుంచి 80% రోగుల్లో ప్రారంభ దశలో పొడి దగ్గు కనిపించిందని వైద్య నిపుణులు పేర్కొంటున్నారు. ఇలాంటి దగ్గు వల్ల వాయు మార్గంలో వైరస్ ఇంకా వ్యాప్తి చెందుతుందని నిపుణులు భావిస్తున్నారు. కోవిడ్ తగ్గిన తర్వాత 10 నుంచి 15% మందిలో దీర్ఘకాలం దగ్గు వస్తుంది. ఇలాంటి వారిలో అప్పటికే కాస్త ఎలర్జీ ఉండటం దీనికి కారణంగా చెప్పుకోవచ్చు. మరికొందరిలో కోవిడ్ మూలంగా ఊపిరితిత్తుల్లో కణజాలం గట్టిపడి ఇలా దగ్గు వేధిస్తూ ఉండొచ్చు అని వైద్యులు చెబుతున్నారు. ఎవరికైతే చిన్న వయసులో కానివ్వండి, మధ్యలో కానీ ఆస్తమాకు సంబంధించిన జబ్బుతో బాధపడ్డారో, కంట్రోల్ అయ్యిందో వాళ్ళల్లో ఈ కోవిడ్ ఇన్ఫెక్షన్ తర్వాత మళ్ళీ ఆస్తమాకు సంబంధించిన లక్షణాలు ఈ దగ్గు రూపంలో బయటపడుతున్నాయి. అలా కాకుండా ముందు ఏ రకమైన ఇబ్బంది లేని వాళ్ళు, అంటే ఆస్తమాకు సంబంధించిన వ్యాధితో బాధపడిన వారిలో కూడా కొత్తగా, ముఖ్యంగా ఈ రెండో విడత కోవిడ్ ఏదైతే ఉందో ఫస్ట్ వేవ్లో మనం ఇలా చూడలేదు. ఈ రెండో వేవ్లో మాత్రం ఇన్ఫెక్షన్ తగ్గాక, కోవిడ్ ఇన్ఫెక్షన్ వచ్చిపోయాక చాలామంది నార్మల్గా ఉన్నవారు కూడా వాళ్ళలో ఆస్తమాకు సంబంధించిన సిమ్టమ్స్ ఎక్కువగా చూస్తున్నాం. ముఖ్యంగా పొడి దగ్గు, ఆయాసం. వీళ్ళలో కానీ లంగ్ ఫంక్షన్ టెస్ట్ స్పైరోమెట్రీ చేసినప్పుడు టిపికల్గా మనం ఆస్తమాకు సంబంధించిన వ్యాధిగ్రస్తుల్లో ఎటువంటి లంగ్ ఫంక్షన్ చూస్తున్నాం, వీళ్ళల్లోనే అలాంటి లంగ్ ఫంక్షనే గమనిస్తున్నాం అన్నమాట. అలానే వీళ్ళు దుమ్ము ధూళికి ఎక్స్పోజ్ అయినప్పుడు, ఘాటైన వస్తువులు పీల్చినప్పుడు, చల్లటి వాతావరణంలో వెళ్ళినప్పుడు, స్వీట్స్ లాంటివి ఎక్కువ తీసుకున్నప్పుడు వీళ్ళలో ఈ దగ్గు, ఆయాసం ఎక్కువ అవుతుంది. అంటే ఇవి మనం టిపికల్గా ఆస్తమాలోను అలర్జిక్ బ్రాంకైటిస్లో చూసే లక్షణాలు అనమాట. సో ఈ రెండిటి కారణాల వల్ల పోస్ట్ కోవిడ్ లంగ్ ఫైబ్రోసిస్ వల్ల కావచ్చు, లేదంటే ఆస్తమా సిమ్టమ్స్ కొత్తగా రావడం, లేదంటే ఇంతకు ముందున్న ఆస్తమా సిమ్టమ్స్ ఇప్పుడు అదుపు తప్పడం కూడా ఈ కోవిడ్ ఇన్ఫెక్షన్ తర్వాత మనం ఎక్కువ మందిలో చూస్తున్నాం. ఈ రెండు ఈ పొడి దగ్గుకి చాలా ముఖ్యమైన కారణాలు.
ఒకసారి డాక్టర్ని సంప్రదించి దానికి సంబంధించిన టెస్టులు చేయించుకొని, ముఖ్యంగా ఛాతీ ఎక్స్రేను, అలానే ఇస్నోఫిలిక్ కౌంట్, ఐజీ లెవెల్స్ ప్లస్ స్పైరోమెట్రీ చేసుకున్నప్పుడు అది మనకి ఫైబ్రోసిస్సా లేదంటే అలర్జిక్ బ్రాంకైటిసా కన్ఫర్మ్ అయినప్పుడు దానికి సంబంధించిన క్లియర్ కట్గా మనం మెడిసిన్స్ కానీ తీసుకుంటే చాలా వరకు ఈ పొడిదగ్గు క్లియర్ అయిపోతుందండి. కోవిడ్ నుంచి కోలుకున్న తర్వాత దీర్ఘకాలం పాటు పొడిదగ్గు వేధిస్తున్నట్లయితే వెంటనే వైద్యున్ని సంప్రదించి తగు చికిత్స తీసుకోవటం మరవవద్దు. ఇలాంటి వారిలో ఛాతీ ఎక్సర్సైజ్తో పాటు ఎలర్జీ పరీక్షలు, ఊపిరితిత్తుల సామర్థ్యం తెలిపే స్పైరోమెట్రీ పరీక్షలు జరుపుతారు. దగ్గు ఎలర్జీతో వస్తుందా లేక ఆస్తమా కారణంగా వస్తుందా అనేది ఈ పరీక్షల్లో తేలుతుంది. దీని ప్రకారం వైద్యులు మందులను సిఫార్సు చేస్తారు. ఇంట్లో పరిశుభ్రత పాటించాలి. పనిచేసే చోట దుమ్ము ధూళి లేకుండా చూసుకోవాలి. ఆయాసం, నీరసం ఉండేవారు వ్యాయామం విషయంలో జాగ్రత్తలు పాటించాలి. పొడిదగ్గు అదే పనిగా వేధించకుండా ఉండాలంటే ఉప్పు, పసుపు కలిపిన నీటిని పుక్కిలించడం వల్ల కొంత ఉపశమనం లభిస్తుంది. ఈ జాగ్రత్తలు తీసుకుంటే కోవిడ్ నుంచి కోలుకున్న తర్వాత వచ్చే పొడిదగ్గు నుంచి ఉపశమనం పొందవచ్చు. దగ్గుతో పాటు జ్వరం, జలుబు ఉంటే వైరస్ సోకినట్లు భావించాలి. దీనివల్ల వాసనలను పసిగట్టలేరు. ఇలాంటి లక్షణాలు కనిపిస్తే అశ్రద్ధ చేయకుండా వైద్య చికిత్స పొందడం చాలా మంచిది. బయటి ప్రాంతాల్లో ఎక్కువగా తిరగకుండా ఉండడంతో పాటు మాస్క్ ధరించడం, చేతులు శుభ్రంగా కడుక్కోవటం, భౌతిక దూరం పాటించడం వంటి మార్గదర్శకాలను తూచా తప్పక పాటించడం ద్వారా కోవిడ్ను సమర్థవంతంగా ఎదుర్కోవచ్చు.